สวัสดีค่ะท่านผู้ชม ตอนนี้ก็อยู่เพชรบุรีคือเก่าเนาะค่ะ ยังบ่ทันได้กลับ เวลาตอนนี้ก็ประมาณเที่ยงเนาะค่ะ แดดก็จะแก่นิดนึง น้ำบ่ใสเนาะค่ะ มื้อเช้าไปชะอำมาน้ำใสอยู่ เขาเล่นได้อยู่ แต่ว่ามื้อเช้าฝนตกเนาะค่ะ บ่ได้เล่น เดี๋ยวสิพาท่านผู้ชมย่างเล่นนำชายหาดเนาะค่ะ เบิ่งแล้วน้ำจะเลิกเนาะค่ะเนาะ ค่อนข้างจะขุ่น ว้าว บ่มีคนเนาะค่ะ แถวนี้คนเงียบคัก อุ้ย คาเฟ่ออนเดอะบีชนะคะ แถวนี้ จังหวัดเพชรบุรี บ่ไกลจากชะอำปานใดค่ะ ว้าว แดดร้อน ข้างบนร่มรื่นคักค่ะ สวยสวย น่ามาเที่ยวเนาะค่ะ ลาท่านผู้ชมไปแล้วเนาะค่ะ พ้อกันคลิปหน้าเนาะ สวัสดีค่ะ